สวัสดีจ้า มาพ้อกันอีกแล้วจ้ะพี่น้องจ้า ในช่องพากินกับอังจ้ะ มื้อนี้อังได้ลาบปู ลาบมันปูนาจ้ะพี่น้องจ้า ผักกับได้ผักลวกจ้ะ อันนี้บักน้ำลวก บักเขือจ้ะ บักเขือม่วง มะระขี้นกจ้ะ ได้อันผักกระถินอ่อนมานำ มาจ้ะพี่น้องจ้า กินกับข้าวเหนียว ฮ้อนๆ กับมะระขี้นกจ้ะ มันปูนาจ้ะ หอมๆ แซ่บ เต็มถ้วยอยู่น้ำเลย อันนี้ก็ปูนึ่งจ้ะ นึ่งใส่กันกับผัก มันมาก แบบ มันปูนาหอมๆ ลืมไมค์ดีดิ อยู่คนละทางอยู่ ครับ บักนาว ค่ะ เมนูนี่ ซั่วสิเฮ็ดแล้วเด้อจ้ะพี่น้องจ้ะ กะปูเป็นโตนี่ล่ะ แกะเอาแต่มันมันจ้ะ โตมันนี่ก็เอาไปตำ แล้วก็เอามากรองเอาแต่เนื้อมัน ครับ หมากกระเด็ง ครับ มันๆ หอมๆ ครับ กราบขอบพระคุณพี่น้องสู่ผู้สู่คนจ้ะ ที่ให้เกียรติเข้ามาติดตามรับชมช่องน้อยๆ ของอังจ้ะพี่น้องจ้ะ ฝากพี่น้องสู่ผู้สู่คนจ้ะ กดไลค์ กดแชร์ กดติดตามเนาะจ้ะพี่น้องจ้ะ พี่น้องอย่าลืมกดสั่นกระดิ่งแจ้งเตือนเด้อจ้ะ เพื่อจะบ่ได้พลาดคลิปแซ่บๆ ของอังสู่คลิปจ้ะพี่น้องจ้ะ คลิปนี้อังขอตัวลาแล้วจ้ะ คลิปหน้ามื้อใหม่พ้อกันใหม่จ้ะ ขอบคุณหลายๆ จ้ะ ไปแล้วค่ะ ขอบคุณค่ะ